모신 소리. 아, 이거 맞다. 근데 이거 너무 근데 멀리서 들었을 때 모신이랑 멀리서 들었을 때 샷건이랑 약간 비슷하긴 맞아, 해서. 아, 스크린 위. 이거. 아, 인생 쓰다. 너 어딨어? 크림 위 사람. 나 크레인 안 보여. 나 크레인 못 갔지. 크레인 안 보여서. 야, 가자, 그냥 들어가자. 오케이. 아, 이번에 죽을 수도. 야, 바다에도 한 명 건너고 있다. 풀무장이야. 아이씨. 옷은 EDF인데 풀무장이거든. 옷은 EDF인데. 야, 아, 나 지금 민감해. 나 진짜 민감해. 아, 님들 잠깐만. 우리 이제 대전쟁이 펼쳐질 것 진짜 같아. 제발 대전쟁이야 이거 우리 조용히 해봐. 우리 다 죽닥치고 나 트럼 때문에 나 지금 민감해. 아니 씨. 알았어. 쉣. 조용히 해봐. 오늘 지금 조금만 진짜 기다려봐. 우리 전쟁 끝날 때까지 좀 기다려줄래? 딱 10분 안에 전쟁 끝낼 테니까 기다리고 있어. 멋있었다 그새다. 뭐라? 쟤 보이면 쏠까? 같이? 하나, 하나. 둘, 셋. 뭐야? 나이스. 뭐지? 길리였네. 한 명 더 있어. 풀무장 한 명 더 있어. 크림 위. 너무 좋았다 같이 때리는 거. 에, 그 밑에도 하나 있다. 크림 밑에 쪽. 울타리. 파란색 울타리. 아, 근데 민간인이야. 크림 꼭대기 한 명. 오케이. 친구 나와볼래? 아까 풀무장 한 명 온다고 하지 않나? 풀무장 한 명도 오고, 제가 풀무장일 수도. 오케이 그 크레인 위에 있는 게 그 SH고 아래 그 나가는 쪽 방향에 있는 AK 통기 소리가 무장인 것 같은데? 오케이. 나이스. 아 나 AP 타임 없었는데. 새끼 내려온다. 두 명인데? 쟤네? 두 명. 풀무장 하나랑 중무장 하나. 하나 컷. 나이스. 뒷복 수류탄 안 가져와가지고. 수류탄 나 있긴 알아. 했거든? 야, 이 새끼, 수류탄? 야, 스크린 들어간 것 같은데? 뒷복 수류탄 있다고? 아니, 직폭 수류탄 없고, 수류탄 3개 있어. 그거 하나랑. 아! 너가 그 무장하면 돈다. 너 죽었냐? 나 죽어. 어디야? 어디서 죽은 거야? 나 그 크레인 위쪽에 죽었어. 크레인 위쪽에 컨테이너. 나 좀 위험해. 빨리 와봐, 다시. 조심해. 너 어디서 죽은 거야? 확인, 어, 컨테이너. 풀무장 한 명 더 있어. 그 아래쪽에. 대스야 보이는 방에 한 명 더 있어. 아까 EDF 느낌 풀무장. 오케이. 발소리 뭐지? 솔직히 좀 걸리는데? 이렇게 해봐. 한번 잘랐어? 민간인. 민간. 걸릴 듯? 나 건너갈게. 걔가 한 명 죽였다, 너. 풀무장이 죽은 건가? 풀무장인 것 같은데. 그랬으면 좋겠는데. 아까 바다로 한 명 건너오던데. 그러니까 EF 옷 끼고 풀무장 게 죽인 것 같아. 근데 내 거 컨테이너 위에 있어가지고 나 이거 먹다가 죽을 수도 있겠는데. 너가? 무장 하나 컷, 크레인 위. 나이스. 내가 뭐 템 먹을 수 있나? 먹을 수 있어. 하나 넣은 중. 하나 더 열어줘, 진짜. 버틸 수 있어요, 충분히. 아까 저격전에서 지지 않는 이상. 요즘 SV 잘 쏘지. 나대면 안 되는데. 너 컨테이너 뒤에 숨어가지고 점프해가지고 인벤토리 열고 그렇게 먹어. 오케이. 대놓고 올라가서 먹으면은. 한 번씩, 두 번씩, 몇 번씩 빠져서 하고 올게. 옷 다 벗었어? 몸통한데랑. 좀 하는 애들 있는데? 쟤도 AP 탄약이어서 좀 아프다. 나 아까 나 죽었어. 한 명 더 있는데? 몇 명이야? GG.
어떻게 다시 가?